స్టవ్ ఆన్ చేసుకుని కుక్కర్ పెట్టుకొని కుక్కర్ వేడైన తర్వాత 2 టేబుల్ స్పూన్ల నెయ్యి వేసుకోండి. నెయ్యి వేడయ్యాక మసాలా దినుసులు వేసుకుని కాసేపు వేయించండి. తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసుకుని పచ్చివాసన పోయేంత వరకు వేయించండి. ఉల్లిపాయ తరుగు 2 పచ్చిమిర్చి చీలికలు వేసుకోండి. వీటితో పాటుగా క్యారెట్, పచ్చి బఠానీని కూడా యాడ్ చేసుకోండి. వీటన్నింటినీ 2 నిమిషాల పాటు ఫ్రై చేసుకున్న తర్వాత కొంచెం కొత్తిమీర తరుగు, కొంచెం పుదీనా తరుగు కూడా వేసుకోండి. ఇప్పుడు అరగంట పాటు నానబెట్టుకున్న ఒక గ్లాస్ బియ్యం కూడా వేసుకోండి. ఇక్కడ నేను రెగ్యులర్ రైస్ తీసుకున్నాను, బాస్మతి రైస్ తీసుకోలేదు. ఈ బియ్యాన్ని కూడా 1 నిమిషం పాటు వేయించి 2 గ్లాసులు వేడి నీళ్లు వేసుకోండి. ఇప్పుడు వీటన్నింటినీ కలిపి రుచికి సరిపడా ఉప్పు వేసుకుని కుక్కర్ మూత పెట్టి మీడియం ఫ్లేమ్లో 3 విజిల్స్ రానిచ్చి స్టవ్ ఆఫ్ చేసుకోండి. దీనిని ఒక 15 నిమిషాల పాటు అలాగే వదిలేయండి. తర్వాత కుక్కర్ ఓపెన్ చేసి చూస్తే ఇన్స్టెంట్ కుక్కర్ పులావ్ రెడీ అయిపోయింది. దీనిని వేడి వేడి చికెన్ కర్రీ విత్ రైతాతో సర్వ్ చేసుకుంటే సూపర్గా ఉంటుంది.